3대 후 한 번 선 인생 멋지게 살자. 이사 2024년 새해가 밝아온 아침, 종문 색달 해수욕장을 찾았습니다. 새해 첫날을 좀 더 뜻깊게 보내기 위해서인데요. 2024년 청룡의 해, 갑진년 새해가 밝았습니다. 여러분, 새해 복 많이 받으세요. 제가 새해 첫날부터 이 바다에 왜 왔느냐. 그 누구보다 새로운 마음으로 힘차게 새 출발을 하는 분들이 모였다고 해서 왔거든요. 와, 저기 지금 열기가 장난이 아니에요. 빨리 가볼게요. 올해로 25번째를 맞는 국제 펭귄 수영대회. 겨울 바다의 추위를 이겨내기 위해선 우선 뜨거운 열기가 필요하겠죠. 흥겨운 음악 소리에 모두 어깨가 들썩들썩. 가볍게 몸을 풀어보고요. 한 해를 또 가기 위한 그 마음가짐을 갖기 위해서 이렇게 물속에 들어서 아주 뭐야 소금물에 모든 것을 다 정화시키는 그런 마음에서 이제 들어가게 됐습니다. 가족들 같이 새해 첫날부터 다 같이 이렇게 프로그램에 참여, 행복한 축제 참가하게 돼서 너무 좋고요. 2024년 올 한 해 진짜 잘 될 것 같습니다. 얘들아, 내가 TV 나왔으니까 봐주고 니네도 새해 복 많이 받아. 펭귄 수영자 화이팅! 펭귄 수영자 화이팅! 와, 새해 첫날부터 게다가 겨울에 바다 수영이라니 모두들 참 대단하세요. 네, 맞습니다. 열정이 남다르죠. 이제 축제 분위기를 더 끌어올려 볼까요? 열띤 응원 속에 씨름 대회가 펼쳐졌는데요. 2024년 시작부터 우승이라니 운수 대통하시겠어요? 이번에는 가족들이 함께하는 이어달리기 순서입니다. 폼은 어기적어기죠. 좀 무서웠지만 제법 잘 달리죠? 마지막은 닭싸움. 저도 출전해봤는데요. 아유, 모래밭이라서 한 발로 서 있기도 힘들군요. 네, 맞습니다. 저는 제대로 된 공격도 해보지 못하고 탈락. 정말 쉽지 않더라고요. 섬에서 우승한 거 보니까 2024년 출발부터 이제 와 심상치가 않아요. 아우 감사합니다. 2024년 운수 대통하길 우승했습니다. 감사합니다. 너무 좋은 것 같으니까 이제 앞으로 새해 열심히 살아보겠습니다. 몸 안 풀고 들어가 있어. 이제 기다리고 기다리던 입수 시간이 다가왔습니다. 음악에 맞춰 구석구석 몸을 충분히 풀어주고요. 조금 긴장되는 마음도 다 잡아봅니다. 몸풀기도 저마다 개성이 넘치네요. 네, 맞습니다. 다양하게 몸을 푸시는데요. 심장마비 안 걸리고 열심히 수행해보겠습니다. 이 좋은 날에 이렇게 운동도 하고 사람들 만나고 다 좋습니다. 새해 좋은 일만 있기를 기대하면서 입수했으면 너무 좋겠어요. 다 이루어지길 바래요. 화이팅! 화이팅! 환호 속에 너도 나도 입수! 어머, 박나라 리포터도 입수한 거예요? 근데 보기만 해도 너무 추운데요? 그럼요. 처음엔 온몸이 짜릿짜릿해요. 그래도 조금 지나면 오히려 상쾌하고 기분이 정말 좋아지는데요. 무엇보다 함께할 수 있어서 더 즐거웠습니다. 힘나고 자세히 복 많이 받자. 하나, 둘, 셋. 너무 좋습니다. 기분도 좋고 새해도 좋고.
좋고 너무 좋네요. 가족들과 함께해서 가장이기 때문에 이겨낼 수 있습니다. 새롭게 태어나는 느낌이에요. 정신이 반짝듭니다. 정신이 반짝듭니다. 어떤 새해가 잘 될 것 같아요? 예. 어떠죠? 똑바로 살겠습니다. 우리 가족, 우리 가족을 위해서 제가 열심히 한번 달려보겠습니다. 이사년 우리 가족 화이팅! 네. 새해 복 많으세요. 모두 모두 밖에서 지켜보는 가족들도 흐뭇하게 바라보는데요. 비록 함께 입수하지 못했지만 마음으로 크게 응원을 보냅니다. 네, 수염 보고 놓고 왔어요, 저는. 그래도 보는 것만으로 어떨 것 같아요? 예, 이제 건강할 것 같고요. 올 한해도 예, 씩씩하게 잘 클 것 같습니다. 열정 있고 기운 차 보이고 돌고래 애들 같고. 15분간의 수영 시간이 끝나고 모두 안전하게 밖으로 나옵니다. 아, 또 이게 밖으로 나오면 또 더 춥잖아요. 네, 맛있습니다. 그래서 준비한 게 있죠. 바로 뜨끈한 국물에 라면인데요. 참가자들에게 모두 무료로 제공됐습니다. 맛있게 드세요. 새해 복 많이 받으세요. 꽁꽁 온몸을 녹여주는 따끈따끈한 라면. 겨울바다 수영을 해봐야 이 맛을 압니다. 물에 들어가서 나서 먹으니 맛있지? 네. 복 많이 받고 건강하고. 네. 물에 들어가서 힘을 더 많이 받은 것 같아요. 올 한 해도 힘차게 애들하고 행복하고 건강하게 살아가는 기운 받고 돌아갑니다. 2024년의 기운찬 출발. 겨울바다 펭귄 수영대회. 짜릿하고 행복했던 새해의 첫날이었습니다.